chapter 3. Τὸ λοίπον προσευχησθέ, ἀδελφοί, περὶ ἡμῶν, ἵνα ὁ λόγος τοῦ Κυρίου τρεχῇ καὶ δοξαζηται, καθὼς καὶ πρὸς ὑμᾶς, καὶ ἵνα ρουσθῶμεν ἀπὸ τῶν ἀτοπῶν καὶ πονηρῶν ἀνθρώπων. Οὐ γὰρ παντῶν ἡ πίστις. Πιστὸς δέ ἐστιν ὁ Κύριος, ὃς στηρίξει ὑμᾶς καὶ φύλαξει ἀπὸ τοῦ πονήρου. Πεποιθάμεν δὲ ἐν Κυρίῳ ἐφ᾽ ὑμᾶς ὅτι ἅ παραγγειλόμεν ὑμῖν καὶ ποιεῖτε καὶ ποιήσετε. Ὁ δὲ Κύριος κατειθύνει ὑμῶν τὰς καρδίας εἰς τὴν ἀγάπην τοῦ Θεοῦ καὶ εἰς τὴν ὑπομονὴν τοῦ Χριστοῦ. Παραγγειλόμεν δὲ ὑμῖν, ἀδελφοί, ἐν ὀνόματι τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, στελέσθαι ὑμᾶς ἀπὸ πάντος ἀδελφοῦ ἀτάκτως περιπατοῦντος καὶ μὴ κατὰ τὴν παράδοσιν ἣν παρελάβον παρ᾽ ἡμῶν. Αὐτοὶ γὰρ οἴδετε πῶς δὲ μιμεῖσθαι ἡμᾶς, ὅτι οὐκ ἐταχθήσαμεν ἐν ὑμῖν, οὐδὲ δωρεὰν ἄρτον ἐφάγομεν παρά τίνος, ἀλλ᾽ ἐν κόπῳ καὶ μοχθῷ νύκτα καὶ ἡμέραν ἐργαζόμενοι, πρὸς τὸ μὴ ἐπιβαρήσαι τίνα ὑμῶν. Οὐκ ὅτι οὐκ ἔχομεν ἐξουσίαν, ἀλλ᾽ ἵνα ἑαυτοὺς τύπον δόμην ὑμῖν εἰς τὸ μιμεῖσθαι ἡμᾶς. Καὶ γὰρ ὅτι ἦμεν πρὸς ὑμᾶς, τοῦτο παρήγγειλόμεν ὑμῖν, ὅτι εἴ τις οὐ θέλει ἐργαζεσθαί, μηδὲ ἐσθίετο. Ἀκουόμεν γάρ τίνας περιπατοῦντας ἐν ὑμῖν ἀτάκτως μηδὲν ἐργαζόμενους, ἀλλὰ περιεργαζόμενους. Τοῖς δὲ τοιουτοῖς παραγγειλόμεν καὶ παρακαλοῦμεν διὰ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, ἵνα μετὰ ἡσυχίας ἐργαζόμενοι τὸν ἑαυτὸν ἄρτον ἐσθίωσιν. Ὑμεῖς δέ, ἀδελφοί, μὴ ἐκκακήσητε καλοποιοῦντες. Εἰ δέ τις οὐκ ὑπακουεῖ τῷ λόγῳ ἡμῶν διὰ τῆς ἐπιστολῆς τούτων, σημειοῦσθε, καὶ μὴ συναναμειγνύσθαι αὐτῷ, ἵνα ἐντραπῇ. Καὶ μὴ ὡς ἔχθρον ἡγεῖσθε, ἀλλὰ νουθετεῖτε ὡς ἀδελφόν. Αὐτὸς δὲ ὁ Κύριος τῆς εἰρήνης δοῇ ὑμῖν τὴν εἰρήνην διὰ πάντος ἐν παντὶ τρόπῳ. Ὁ Κύριος μετὰ παντῶν ὑμῶν. Ὁ ἀσπασμὸς τῇ ἐμῇ χειρὶ Παύλου, ὅ ἐστιν σημεῖον ἐν πασὶ ἐπιστολῇ, οὐτὸς γράφω. Ἡ χάρις τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ μετὰ παντῶν ὑμῶν. Ἀμήν.